대치! 재채기의 계절이 돌아왔습니다. 여러분, 재채기를 심하게 하고 나면 눈앞에 아지랑이나 별이 보인 적 있으신가요? 이 현상을 광시증이라고 합니다. 재채기할 때 눈의 압력이 가해지면 망막이 자극받아 빛이 없는데도 번쩍이는 느낌을 주죠. 또는 눈 안에 유리체가 망막을 당길 때도 이런 현상이 나타날 수 있습니다. 혈류가 갑자기 변화하거나 시신경이 압력을 받아 자극되면서 뇌가 잘못된 시각 신호를 해석하는 것도 원인입니다. 대부분 해로운 것은 아니지만 만약 이런 현상이 자주 반복되면 전문가와 상담하는 것이 좋습니다. 놀랍죠? 신체의 작은 변화가 이렇게 시각적으로 나타날 수 있다니.